అదే ఏంటంటే కొంచెం సెక్యూరిటీ కాదు, ఇది బెటర్ ఏదైతే ఉందో సెక్యూరిటీ కాదు. ఇన్ కేస్ మనం జస్ట్ డ్రాప్ చేయడం దాని మీద మదర్బోర్డ్ పడిందనుకో అది అది ఎక్కడైతే కూల్ హీట్ మీద వేస్తున్నాం అది కూల్ అవ్వగానే ఆ ఐస్ మొత్తం గడ్డ కట్టించేస్తుంది. అది లేకపోతే మళ్ళీ ఆ కాంపోనెంట్ తో సహా రీపోతుంది. జస్ట్ ఇప్పుడు పవర్ సప్లై ఇస్తారు. ఇప్పుడు దానికి పవర్ సప్లై ఇస్తారు, బ్యాటరీ కానీ ఛార్జింగ్ కనెక్టర్ కానీ. ఛార్జింగ్ ఉంది కదా, ఛార్జింగ్ సెక్షన్ చెక్ చేస్తున్నారు. జస్ట్ ఇప్పుడు ఛార్జ్ పెట్టుకోవచ్చు, లేదా బ్యాటరీ ఉంటే బ్యాటరీ పెట్టచ్చు, ఛార్జ్ ఉంటే ఛార్జ్ పెట్టచ్చు. ఎక్కడ షార్టేజ్ ఉందో కంప్లీట్ బ్యాక్ ఫ్రంట్ మొత్తం రోజు వేసుకోవచ్చు. షార్టేజ్ చేయడం ఇక్కడ షార్టేజ్ पॉवर तो देखिए हमारा यहाँ पे ये वाला जो पार्ट से ये वाला कंपोनेंट है, छोटा सा ये आईसी है, ये वाला ये तो इस तरह से हम समझ सकते हैं అది ఒకటి లిక్విడ్ అయిపోయింది. ఏదైతే బోర్డ్ లో షార్ట్ ఉంటుందో అది అట్లా మీకు లిక్విడ్ టైప్ అయిపోయింది. అది ఒక పార్ట్ రిమూవ్ చేస్తే సరిపోతుంది, బోర్డ్ మొత్తం స్లిప్ అయిపోయింది. ఎక్కడ కూడా ఫ్రంట్ సైడ్ లో ఎక్కడ షార్ట్ అది, బ్యాక్ సైడ్ లో ఈ ఐసీ షార్ట్ అయిపోయింది. అది ఇప్పుడు అయిపోయింది. అది బోర్డు టచ్ అవ్వదు కంపల్సరీ. మిషన్ యూజ్ చేస్తే టచ్ కాదు. ఇన్ కేస్ మన ఆ మిషన్ ఎక్విప్మెంట్ లేకపోతే మనం సాల్డింగ్ తోటి వేసుకుంటాం. సాల్డింగ్ తోటి వేసినప్పుడు మదర్ బోర్డు టచ్ అయితే మాత్రం ఆ ఏదైతే టచ్ అవుతుందో ఈ ఇన్ కేస్ ఈ కాంపోనెంట్ కి టచ్ అయిందనుకో ఆ కాంపోనెంట్ ఫ్రీజ్ అయిపోతుంది. అది కూల్ అవుతుంది. ఫ్రీజ్ అయినప్పుడు ఏంటంటే మనం జస్ట్ దాన్ని లేపినప్పుడు ఈ కాంపోనెంట్ గ్రౌండ్ తో సహా కూర్చొచ్చేస్తుంది. అది చాలా రిస్కీ, మళ్ళీ దానికి డబల్ పని చేయాల్సి వస్తుంది. అందుకని ఫస్ట్ మనము ఈజీ మెథడ్ చూసుకుంటే ఎక్కువ కాస్ట్ ఏమి ఉండదు. 300 రూపీస్ 400 రూపీస్ ఉంటుంది, రోజులో ఒక 30 రూపీస్ ఉంటుంది. ఎప్పటికీ యూజ్ అయిపోతుంది. ఒకసారి కొని పెట్టుకున్నాం అనుకో మీకు డైలీ యూజ్ పనికి వస్తుంది. షార్టేజ్ తెలుసుకున్న తర్వాత ఐసీ అది 9 ట్రాక్ ఒక ఐసీ మనం రీప్లేస్ చేస్తే దానికి ట్రాక్స్ ఇట్లా ఉంటాయి, బాల్స్ ఉన్నాయి కదా, అట్లా 9 ట్రాక్ 8 ట్రాక్ 7 ట్రాక్ వరకు ఉంటుంది. దాన్ని ఎట్లా మనం ఇప్పుడు తీసేటప్పుడు తీస్తాం, నెక్స్ట్ వేయడం ఎట్లా తీసేటప్పుడు ఏంటంటే దానికి బ్యాక్ సైడ్ ఒక లోగో ఇస్తాడు, డాట్ ఇస్తాడు. డాట్ ఎప్పుడైనా పైన సైడ్ ఉంటుంది, అంటే దానికి రైట్ సైడ్ ఉంటుంది. ఇప్పుడు కొన్ని ఐసీస్ ఏమో నీకు సింబల్ ఇస్తాడు, 3 ట్రాక్ ఇచ్చి మధ్యలో ఒక 2 లైన్ మిస్ చేసేసి ఒక లైన్ మిస్ చేస్తాడు. అది ఈజీ వే ఫైండ్ అవుట్ చేయడానికి. మనం డైరెక్ట్ ఐసీ ఇచ్చిండు ఫుల్ రివాల్వింగ్ ఐసీ ఉంది, ఇదే ఫుల్ ఉంది, దీనికంటే కాంపోనెంట్ ఇస్తాడు, ఏదో ప్లేస్ లో ఒక కాంపోనెంట్ మిక్స్ చేస్తాడు. ఇక్కడ చూడండి సి పక్కన కొంచెం 2 డాట్స్ మిస్ చేసి లైట్ గ్యాప్ వచ్చింది, అంటే ఆ గ్యాప్ వే అనమాట. ఏ వేలో కూర్చోబెట్టుకోవాలనే దానికి జస్ట్ సింబాలిక్ గా ఇస్తాడు. ప్రతి ఐసీకి అట్లా ఒక మిస్సింగ్ పాయింట్ ఇస్తాడు. ఆ మిస్సింగ్ పాయింట్ చూసుకొని సేమ్ వేలో కూర్చోబెట్టాలి. ఐసీని ఎట్లా పడితే అట్లా ఇప్పుడు మనకి ఇవ్వడం ఈ పొజిషన్ లేస్తే నువ్వు ఏ పొజిషన్ లేసినా మళ్ళా రాదు, సేమ్ పొజిషన్ లేస్తేనే నీకు ఐసీ సెట్ అవుతుంది. ఏ పొజిషన్ ఇంకోటి ఒక పాయింట్కి ఒక పాయింట్ టచ్ అవ్వదు, దాని లెడ్ దాని కాంపోనెంట్ ఏది ఉన్నా సరే ఒక పాయింట్కి ఒక పాయింట్ టచ్ అయినా షార్ట్ అయిపోతుంది, ఐసీ వేస్ట్ అవుతుంది, బోర్డ్ వర్క్ కూడా కంప్లీట్ అవుతుంది. కంపల్సరీ నీట్గా ఎంత నీట్గా క్లీనింగ్ ఉందో సేమ్ మనం డిస్ప్లేకి ఎంత నీట్గా క్లీన్ చేసుకుంటూ దీనికి కూడా యాజ్ యూజువల్గా అంతే నీట్గా క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకొని మనం కూర్చోబెడితేనే అది కూర్చుంటుంది. అది కూడా సేమ్ పొజిషన్లో కూర్చోబెట్టాలి. ఐసీ తీసే ముందు మనం పొజిషన్ చూసుకొని ఆ పాయింట్ డిస్ప్లే పైన ప్రతి ఐసీకి పాయింట్ ఇస్తాను ఖచ్చితంగా.
ప్రతి ఐసీకి పైన డాట్స్ ఇస్తాడు. ఈ బ్లాక్ ఐసీ అయినా ఈవెన్ గ్లాస్ ఐసీ అయినా ఏదైనా సరే కంపల్సరీ పైన డాట్ ఇస్తాడు. ఆ డాట్ ని మనం చూసుకొని ఆ డాట్ పైన కూర్చోబెట్టాలి. ఫస్ట్ ఈ కామన్ హిట్ ఇచ్చింది అనుకో సేమ్ పొజిషన్ మళ్ళీ ఆ డాట్ ని మనం ఐసీ ఎప్పుడైతే తీసిపోతాం మళ్ళీ మనం రీవాల్వ్ చేసుకొని మళ్ళీ దాన్ని ప్రాపర్గా సెట్ చేసుకున్న తర్వాత మళ్ళీ సేమ్ పొజిషన్లో కూర్చోబెట్టడానికి ఈ ఐడెంటిఫికేషన్ కోసం ఈ డాట్ ఇస్తాం. పొజిషన్ కోసం బ్లాక్ పైన గోల్డ్ డాట్ ఉందా ఆ డాట్ కి ఈక్వల్ ఉంటుంది. ఆ పొజిషన్ లో మనం కూర్చోబెట్టాలి. క్లీనింగ్ ఎంత ఇంపార్టెంట్ సేమ్ పొజిషన్ లో కూర్చోబెట్టడం కూడా అంత ఇంపార్టెంట్. ఎందుకంటే సేమ్ సైజ్ ఉంటుంది. కొన్ని రెక్టాంగిల్ వేరే ట్రయాంగిల్ ఉంటే ప్రాబ్లం లేదు. ఎందుకంటే సేమ్ పొజిషన్ లో కూర్చుంటే మనకు ఈజీ ఐడెంటిఫికేషన్ ఉంటుంది. స్క్వేర్ షేప్ లో ఇచ్చిన ఏంటంటే సేమ్ పొజిషన్ లో కూర్చోదు. ఎందుకంటే ఎటు చూసిన స్క్వేర్ ఉంటుంది కాబట్టి మనకు కన్ఫ్యూజ్ అయిపోతుంది. అందుకని ఐసీ పైన పాయింట్ డాట్ ఇస్తాడు, ఒక డాట్ సింబల్ ఇస్తాడు అనమాట. ఆ సింబల్ ని బట్టి మనము ఐడెంటిఫై చేసుకొని కూర్చోబెట్టుకోవాలి. మిస్సింగ్ డాట్ అయితే ఇంకా ఈజీ, ఏదైతే చూసి సేమ్ పొజిషన్ లో కూర్చోబెట్టుకోవాలి. ఇది వే ఆఫ్ ఐడెంటిఫికేషన్ అనమాట. ఐసీని కూర్చోబెట్టి వే ఆఫ్ ఐడెంటిఫికేషన్. ఇప్పుడు సిపియు పైన ఇది సిపియు, దీని పైన ర్యామ్ తీసేసి ఆల్రెడీ ఇది సిపియు. ఈ సిపియు లేపితే దీని కింద ఇట్లాంటి బాల్స్ వస్తాయి. ఓకేనా? దీనిపైన ర్యామ్ తీసేసి ఈ ర్యామ్ ఓకేనా ఇది తీసేసిన పార్ట్ సేమ్ ఒక లైన్ లో అట్లా మిస్ ఉంటుంది. ఆ మిస్సింగ్ ఏడుందో చూసి సేమ్ పొజిషన్ యాస్టీస్ గా మళ్ళీ దీని మీద రీప్లేస్ చేయాలి. అది ఎంత నీట్ గా క్లీన్ చేస్తుందో ఇది కూడా అంతే నీట్ గా క్లీన్. ఈ గ్లాస్ క్రిస్టల్ డ్యామేజ్ అయితే ఐసీ సిపియు డ్యామేజ్ అయింది. దీన్ని డ్యామేజ్ చేయకుండా నీట్ గా ఈ ప్రాపర్ వేలో ఇదంతా క్లీన్ చేసుకొని మనం దాన్ని యాస్టీస్ గా మళ్ళీ కూర్చుంటాం. దీనికి స్టెన్సిల్స్ ఉంటాయి. దీనికి మనం హ్యాండ్ స్కిల్ చేసుకోవాలనుకుంటే చేయలేము. దీనికి స్టెన్సిల్స్ ఉంటాయి. అంటే ఈ బాల్స్ సెట్ చేయడానికి స్టెన్సిల్ అంటే ఆ స్టెన్సిల్ ని ఏ ఐసీకి ఆ ఐసీ నెంబర్ తోటి స్టెన్సిల్ ఉంటుంది. ఆ స్టెన్సిల్ తోటి మనం ప్రాపర్ గా క్లీన్ చేసుకోవాలి. హ్యాండ్ స్కిల్ వస్తుంది. Glass pasting, removing. 3 types of ICs. Black IC, glass IC, pasting IC. ఇది అంత ప్రాబ్లం లేదు. ఇది హార్డ్, ఇది హార్డ్. గ్లాస్ ఐసి క్రిస్టల్ వస్తుంది. నువ్వు ట్రీజర్ కొంచెం హార్డ్ గా ప్లేస్ చేస్తే ఈ ఐసీ పగిలిపోతుంది. క్రిస్టల్ ఐసీని జస్ట్ నువ్వు కొంచెం హార్డ్ గా పట్టుకున్నా కూడా ఐసీ బ్రేక్ అయిపోతుంది. దాన్ని మనము పీపీడీ పేస్ట్ చాలా స్మూత్ వేసుకొని మన దగ్గర ఉన్న పీపీడీ పేస్ట్ స్మూత్ వేసుకొని దానికి మనం హ్యాండ్ స్కిల్ 2.5 degrees 350 degrees 300 degrees హీట్లో లేపితే నీకు కింద గ్రౌండ్ ట్రాక్ మూవ్మెంట్ వస్తుంది. మాక్సిమం 380 to 280 to 380 degrees హీట్ పెట్టుకుంటే నీకు పీపీడీ పేస్ట్ చేసుకుని ఇమీడియట్గా వచ్చేస్తుంది. 3 to 10 seconds లెగిస్తుంది ఐసీ. కౌంటింగ్ అంటే మనము బ్రోయల్ పెట్టిన తర్వాత 10 seconds కౌంటింగ్ చేసుకొని లేపాలి. నువ్వు తొందరగా లేపిన కింద నుంచి కాంపోనెంట్ వేసి వస్తాయి. కింద గ్రౌండ్ ప్రతి గ్రౌండ్ వేసుకోవాలంటే మనం కష్టం చాలా. హార్డ్గా లేపితే ఐసీ బ్రేక్ అవుతుంది. దానికి 280 నుంచి 380 మధ్యలో అంటే నీ హ్యాండ్ స్కిల్ని బట్టి పెట్టుకొని 10 seconds కౌంటింగ్ 10 seconds లిఫ్ట్ చేసుకుంటే సరే గ్రౌండ్ పోకుండా ఐసీ డ్యామేజ్ అవ్వకుండా అవుతుంది. పేస్టింగ్ ఐసీ ఫస్ట్ పేస్టింగ్ ఐసీ అంటే కంపల్సరీ ఈ ఐసీ బ్లాక్ ఐసీ కెమికల్ తోటి ఇది పేస్టింగ్. పక్కన మొత్తం గమ్ ఉంటుంది. లీకేజ్ అవ్వకుండా, హీట్ లీకేజ్ అవ్వకుండా, లెడ్ లీకేజ్ అవ్వకుండా దానికి పేస్టింగ్ ఇస్తుంది. పేస్టింగ్ ఐసీ అంటే ఆ పేస్టింగ్ ఐసీ అనేది ఏంటంటే అంత ఈజీగా రాదు. ఫస్ట్ గమ్ క్లీనింగ్ చేసుకోవాలి. ఈ ఐసీకి ఇది పేస్టింగ్ గమ్ అనమాట. దీనికి పేస్ట్ ఉంటుంది. పెట్టుకుంటామో ఆ హీట్ మీదనే క్లీనింగ్. వితౌట్ హీట్ చెయ్యదు. ఓకేనా? ఈ గమ్ వస్తుందా? నేను నార్మల్ గా చేస్తాను. హీట్ మీద క్లీన్ చేసుకుంటే ఏంటంటే ఈజీగా వస్తుంది. పక్కన కాంపోనెంట్స్ డ్యామేజ్ అవ్వకుండా. వితౌట్ హీట్ చేయడం. హీట్ చేసుకుంటేనే జస్ట్ ఈ
పేస్టింగ్ గమ్ క్లియర్ ఉంది కదా, క్లీనింగ్. ఇంకోటి ఈ కాంపోనెంట్స్ ఉన్నాయి, ఇటు చేయడం మాత్రం చాలా నీట్ గా. ఇటు సైడ్ అంటే ఈ కాంపోనెంట్స్ లో, ఇటు సైడ్ ఏమి కాంపోనెంట్స్ లో హీట్ చేస్తాము. ఇది మాత్రం కాంపోనెంట్స్ కి టచ్ అవ్వకుండా చేయాలి. టచ్ అయితే మాత్రం ఈ సెక్షన్ మొత్తం మిగిలిపోతుంది. చాలా నీట్ గా బోర్డ్ స్టాండ్స్ ఉన్నాయి, బోర్డ్ స్టాండ్స్ మీద ఫిక్స్ చేసుకొని, బోర్డు కదలకుండా ఫిక్స్ చేసుకున్న తర్వాత దీన్ని లైట్ గా హీట్ చేసుకుంటే ఈ పక్కన కాంపోనెంట్స్ కి టచ్ అవ్వకుండా చేసుకోవాలి. ఇది పేస్ట్ రిమూవ్ జస్ట్ లైక్ జస్ట్ ఇంతే. చాలా స్లోగా హీట్ దానికి ఏదైతే హీట్ ఉందో ఆ హీట్స్ దానికి మనం సెట్ చేసుకొని చాలా స్లోగా. ఈ పక్కన కాంపోనెంట్ ఒకటి కూడా టచ్ అవుతుంది. మీరు చేసే హీట్ కి అది పక్కన జస్ట్ టచ్ అయినా కూడా కాంపోనెంట్స్ అన్ని కదిలిపోతాయి. మీరు చేసే వర్క్ అంతా వేస్ట్. ఇది పీపీ పేస్ట్ మొత్తం నీట్గా క్లీన్ చేసుకొని ఎటైతే కాంపోనెంట్స్ లేని చోట మనం దీన్ని వెయ్యాలి. లిఫ్ట్ చేయలేదు, దీన్ని చిన్న ఐసీ కాదు కదా, మీరు ఫ్రీజర్తో లిఫ్ట్ చేయలేదు, ఫ్రీజర్తో లిఫ్టింగ్ అవ్వదు. ఫ్రీజర్తో లిఫ్ట్ అయ్యి జస్ట్ స్కిడ్ అయినా కూడా ఈ కాంపోనెంట్స్ అన్ని కదిలిపోయి. బ్లేడ్ కానీ చాకు కానీ మామూలుగా దీని క్లీనింగ్ మాత్రం ఇంతే. ఫ్రీజర్తో జస్ట్ పుల్అప్ చేసి లేపుకోవాలి, ఇట్లా లేపకూడదు. పుల్అప్ చేసుకుని లేపి తర్వాత ఫ్రీజర్తో పైకి లాక్కోవాలి. హీట్ మీద ఏదైనా వితౌట్ హీట్ చేయడం, వితౌట్ హీట్ చేస్తే మాత్రం కింద కాంపోనెంట్స్ కానీ ఐసీ కానీ ఈ మెయిన్ ఐసీ కానీ డ్యామేజ్ ఉంది. కంప్లీట్ ఫుల్ ఐసీ హీట్ చేసుకొని తర్వాత మనకి ఏదైతే బేస్మెంట్, నెట్వర్క్, వైఫై ఏదైనా రీబాల్ 100% ఇవి ప్రాబ్లం ఎప్పుడు రావు. 99% ఇవి డ్యామేజ్ అవ్వవు. ఓన్లీ ఏదైతే మనం ఓవర్గా యూజ్ చేసి కింద పడటం వల్ల లీకేజ్ అయ్యి అవి ఒకదానికొకటి లెడ్ టచ్ అయ్యే ప్రాబ్లమ్ స్టార్ట్ అవుతుంది. ఎప్పుడు బోర్డు వర్క్లో మీరు జీరో ఇన్వెస్ట్మెంట్, జీరో. మామూలుగా ఏదైనా ఐసీస్ పోతే పర్చేస్ చేయాల్సి ఉంటుంది, కానీ ఇప్పుడు పవర్ ఐసీ, ఛార్జింగ్ ఐసీ అవి కూడా మీకు డెడ్ బోర్డులు ఉంటే డెడ్ బోర్డులో నుంచి తీసేసేసుకోవచ్చు. మ్యాక్సిమం ఇన్వెస్ట్మెంట్ తక్కువ, వర్క్ ఎక్కువ. అంటే మీరు చేసే హ్యాండ్ స్కిల్ నీట్గా ప్రాపర్గా చేసేదే ఇంపార్టెంట్. జస్ట్ దాన్ని రీబాల్ తీసిన తర్వాత మళ్ళీ రీబాల్ చేసుకొని స్టెన్సిల్ పెట్టుకొని రీబాల్ చేసుకొని మళ్ళీ యాస్టిస్గా రీప్లేస్ చేస్తే ప్రాబ్లమ్ సాల్వ్ అవుతుంది. మీరు కొంచెం మిస్టేక్ చేస్తే మొత్తం పోతుంది. బోర్డు వర్క్ చేసినప్పుడు అందుకే ఏదైనా సరే హీట్ కంట్రోల్లో ఉండాలి, మీరు చేసే టైం కంట్రోల్లో ఉండాలి, మీ హ్యాండ్ స్కిల్ కంట్రోల్లో ఉండాలి. ఏది లేకపోయినా సరే కంప్లీట్ కొలాప్స్ అయిపోయింది. ఇది హార్డ్ డిస్క్, ఇది సిపియూ పైన దీనికి సపరేట్ ఇచ్చి హార్డ్ డిస్క్. దీన్ని మనం చేంజ్ చేసుకోవచ్చు. ఇప్పుడు 16 GB 32 GB చేసుకోవచ్చు, 128 GB తీసుకోవచ్చు, 256 GB కూడా చేసుకోవచ్చు. సపోర్ట్ అవ్వదు. ఆండ్రాయిడ్లో కొన్ని వర్షన్స్ అన్నింటికి సపోర్ట్ చేయడం, కొన్నింటికంటే డైరెక్ట్ ప్రోగ్రామింగ్ సిపియూలోనే ఇచ్చేసింది. దానికి హార్డ్ డిస్క్ చేంజ్ చేయడం. ఇట్లా హార్డ్ డిస్క్ సపరేట్ ఇచ్చిన వారికి మనం చేంజ్ చేసుకోవచ్చు. హార్డ్ డిస్క్ సపరేట్ ఇచ్చిన వారికి కంప్లీట్గా మనం చేంజ్ చేసుకోవచ్చు. ఐఫోన్స్కి ఏ మోడల్ కైనా హార్డ్ డిస్క్ సపరేట్ ఇస్తాడు. ఈవెన్ అది బేసిక్ మోడల్ కానీ హై ఎండ్ మోడల్ కానీ ఏదైనా మనం చేంజ్ చేసుకోవచ్చు. ఐఫోన్లో ఇప్పుడు 64 GB వస్తే 256 GB వచ్చి 1 TB కూడా మనం చేసుకోవచ్చు. నో ఇష్యూ. నాండ్ ఒకటి ప్రోగ్రామింగ్ సపరేట్ చేసుకొని నాండ్ క్లీన్ చేసుకుని చేసుకోవడం సేమ్ మెథడ్. ఈవెన్ ఐఫోన్ కైనా ఆండ్రాయిడ్ కైనా సేమ్ మెథడ్. క్లీనింగ్ ప్రాపర్గా పేస్టింగ్గా నాన్ పేస్టింగ్గా ఐసీఆ ఇవి ఫస్ట్ చూసుకోవాలి. పేస్టింగ్ అయితే ఫస్ట్ గ్లూ క్లీనింగ్ చేసుకోవాలి. హీట్ చేసి గ్లూ క్లీనింగ్ చేసుకొని ఏదైతే ఐసీ ఇటు పైన ఐసీస్ ఉన్నాయి, కింద ఐసీస్ ఉన్నాయి. నాకు ఇక్కడ నుంచి ఆప్షన్ ఇచ్చింది. దీనికి కూడా దీనికి కంప్లీట్ సిపియూకి మొత్తం ఐసీస్ ఉన్నాయి. ఓన్లీ ఈ లైన్ చూడండి, ఈ గ్యాప్ ఎక్కడ ఒక చోట గ్యాప్ ఇస్తుంది. ఆ గ్యాప్ నుంచి ఐసీ లిఫ్ట్ చేసుకోవాలి. ప్రతి కాంపోనెంట్స్ ఒక సైడ్ నుంచి గ్యాప్ ఇస్తుంది ఐసీ లిఫ్ట్ చేసుకోవడానికి. కంపల్సరీ గ్యాప్ ఏదో ఇది మొత్తం చూడండి. 360 degrees ఐసీసీ ఇచ్చింది. ఓన్లీ ఈ పార్ట్లో ఐసీ లిఫ్ట్ చేసుకోవడానికి మనకు ఛాన్స్ ఇచ్చింది. పేస్టింగ్ మాత్రం పేస్టింగ్ ఐసీ ఎందుకు క్రిటికల్ అంటారంటే క్లీనింగ్లోనే ఈ కాంపోనెంట్స్ అన్ని కల్పించేస్తారు. ఇప్పుడు నాన్ పేస్టింగ్ అనుకో డైరెక్ట్ ఇక్కడ నుంచి లేపేస్తాం. ఇన్ కేస్ నాన్ పేస్టెడ్ ఐసీ అనుకో డైరెక్ట్ ఇక్కడ నుంచి లేపేస్తాం, ప్రాబ్లం లేదు, ఈజీ వే. ఇన్ కేస్ పేస్టెడ్ అనుకో ఫస్ట్ క్లీనింగ్ కంప్లీట్గా, అంటే ఆ గమ్ము మొత్తం క్లీన్ చేసి లిఫ్ట్ చేయాలి.
ఆ క్లీనింగ్ లోని కాంపోనెంట్స్ అన్ని ఎక్కడ ఉంటాయి. ఇప్పుడు మీరు చేసినప్పుడు మీకు అర్థమైంది, నేను ఒకసారి చేసి చూపిస్తే తర్వాత మీకు అర్థమవుతుంది, కానీ మీరు లిఫ్టింగ్ వరకు పోకూడదు. సేమ్ మీరు ఫస్ట్ స్టార్టింగ్ లో ఏదైతే గ్లాస్ చేసిందో ఇది కూడా అంతే సేమ్. ఎంత ప్రాపర్ గా ఎంత మైండ్ కాన్సన్ట్రేట్ చేస్తే అంత సక్సెస్ ఉంటుంది. మెయిన్ ఫీమేల్ సినిమాలో ఎక్కించుకుంటున్నావు కదా, మెయిల్ ఫీమేల్ అంటే ఏంటంటే సినిమాలో ఎక్కించుకుంటున్నావు కదా, సినిమాలో ఎక్కించుకుంటున్నావు సినిమాలో మెయిల్ ఫీమేల్ అంటే మెయిల్ వచ్చి దీనిపై నుంచి మెయిల్ లోపలికి వెళ్తుంది అంటే ప్లస్ అవుతుంది. అంటే మనం ఇండైరెక్ట్ గా దీన్ని మెయిల్ అంటాం, దాన్ని ఫీమేల్ అంటాం. ఏంటంటే ఇప్పుడు కనెక్టర్ డిస్ప్లే కనెక్టర్, ఇది డిస్ప్లే కనెక్టరే, అది డిస్ప్లే కనెక్టర్. డిస్ప్లేకి వచ్చేది డిస్ప్లే కనెక్టరే, ఇది కూడా డిస్ప్లే కనెక్టర్. అప్పుడు మనం ఎట్లా పర్చేస్ చేయడం కానీ నన్ను అడగడం కానీ మెయిల్ కనెక్టర్ ఫీమేల్ కనెక్టర్. ఓకేనా? ఈ కనెక్టర్స్ ఏంటంటే ఎన్నో ట్రాక్స్ ఉంటాయి. ఒక్కొక్క దానికి ఇప్పుడు దేన్ని దానికి వేసుకోవాలా, వేరే వేసుకోవచ్చా, అలా ఉంటుంది. దీనికి దేని దానికి ఏ కంపెనీకైనా వేసుకోవచ్చు, దేని దానికైనా వేసుకోవచ్చు. మెయిన్ ఏంటంటే మెయిలా ఫీమేలా. ఫీమేల్ కనెక్టర్ ఎన్ని ట్రాక్ ఉంది, 15 ట్రాకా, 20 ట్రాకా, 22 ట్రాకా, 30 ట్రాకా ఉంటుంది. ఉన్నాయా ఈ లైన్స్? ఆ లైన్స్ ట్రాక్ అనమాట. ఎన్ని ట్రాక్స్? 15 ట్రాకా, 20 ట్రాకా, 22 ట్రాకా, 30 ట్రాకా. ఈ 15 ట్రాక్ కి 15 ట్రాక్ వేసుకోవచ్చు. 15 ట్రాక్ ది ఏ మోడల్ అయినా వేసుకోవచ్చు. మనం ఏ కంపెనీ అయినా వేసుకోవచ్చు, ఏ మోడల్ అయినా వేసుకోవచ్చు. ట్రాక్ ఇంపార్టెంట్. ఏం లేదు దీనిలో గోల్డ్ ప్లేట్స్, ప్లాస్టిక్, వేరే ప్రోగ్రామింగ్ కానీ డిజైనింగ్ కానీ ఏం లేదు దీనిలో. ఓన్లీ ట్రాక్, 15 ట్రాక్, 20 ట్రాక్, 22 ట్రాక్, 30 ట్రాక్, 25 ట్రాక్, 31 ట్రాక్. ఆ ట్రాక్ ఒకటే చెక్ చేసుకుని మనం ఏదైనా ఈ కేసు ఈ కాంపోనెంట్ ఇది డ్యామేజ్ అవుతే, కరెక్ట్ డ్యామేజ్ అయితే ఏ కరెక్ట్ అయినా సరే ఆ 31 ట్రాక్, 21 ట్రాక్ మనం రీప్లేస్ చేసుకోవచ్చు. ఈవెన్ నువ్వు రేపు పొద్దున పోయి ఇది న్యూ అడగాలన్నా కూడా ఇది మా ఏ మోడల్, ఏ ఫోన్ డిస్ప్లే, ఏ కనెక్టర్ అని అడగడం. ఎంత ట్రాక్ అని అడుగుతాం. ఈ ట్రాక్ ఎంత ట్రాక్, 21 ట్రాక్, 15 ట్రాక్, 20 ట్రాక్. మళ్ళీ దీంట్లో ప్లాస్టిక్ కరగదు, ఈవెన్ మెల్ట్ చేయదు. మనం చేసే హీట్కి అది కరగకుండా ఉండాలంటే మనము పీపీడీ పేస్ట్ ఓవర్గా పెట్టుకోవాలి. అంటే దీన్ని కంప్లీట్గా ఫిల్ చేసుకోవాలి. ఫిల్ చేసుకొని మనం హీట్ ఇచ్చినప్పుడు ఆ పీపీడీ పేస్ట్ కరిగే లోపు దీన్ని లిఫ్ట్ చేసేయాలి మనం. అప్పుడు ఈ ప్లాస్టిక్ ఐసీస్ అనేది డ్యామేజ్ అవ్వకుండా ఉంటుంది. మనం పీపీడీ పేస్ట్ తక్కువ పెట్టినా, మనం చేసే హీట్ ఓవర్ హీట్ అయినా ఇది మొత్తం కాలిపోతుంది. నువ్వు మొత్తం ఎన్ని కనెక్టర్లు తెచ్చినా వేస్ట్, కాలిపోతూనే ఉంటాయి. ప్లాస్టిక్ కదా, మనం హీట్ ఇస్తాం, ఆ హీట్ ప్లాస్టిక్ అంతా కరిగిపోతుంది. అట్లా కావద్దంటే మనం పీపీడీ పేస్ట్ అప్లై చేసుకొని కనెక్టర్స్ ఈ కింద గ్రౌండ్ కూడా నీట్గా ఓపెన్ చేసిన తర్వాత దాన్ని విక్కుతోటి నీట్గా, మనకు విక్కు ఉంది మీ దగ్గర, అందరి దగ్గర గోల్డ్ కలర్ ఆ విక్కుతోటి నీట్గా ప్రాపర్గా క్లీన్ చేసుకొని మళ్ళీ పేస్ట్ పెట్టుకుంటే ఇమీడియట్గా మీకు యాసిడ్గా ఫిక్స్ అయిపోతుంది. సర్టెన్ టైం, ఆ టైం ఎంత అనేది మీరు క్యాలిక్యులేట్ చేసుకోవాలి. మనం ఎంతసేపట్లో కూర్చోబెట్టగలుగుతున్నాము, ఎంతసేపట్లో మనం లిఫ్ట్ చేయగలుగుతున్నాము, 8 సెకండ్స్, 10 సెకండ్స్, 15 సెకండ్స్, ఆ సెకండ్స్లోనే లేపాలి. మళ్ళీ ప్లాస్టిక్ కలుగుతుంటే ఓవర్ హీట్ రిమూవ్ చేసేసి మళ్ళీ మనం సెటప్ చేసుకోవాలి. ఇన్ కేస్ నీకు ఓవర్ టైం పడుతుంది, నెట్ బాగా హార్డ్ ఉంది, ప్రతి దానికి అదే 15 సెకండ్స్, అదే 10 సెకండ్స్ లిఫ్ట్ అవ్వదు. కొన్ని ఇప్పుడు రియల్మీ ఎంఐది చాలా ఈజీ లెట్ ఉంటుంది, లిక్విడ్ ఈజీ కరిగిపోతుంది. శాంసంగ్ అంత ఈజీ కరగదు, దానికి మనకు సర్టెన్ టైం పడుతుంది. అది మనం క్యాలిక్యులేట్ చేసుకోవాలి. ఎంత టైం అయినా సరే ఈ ప్లాస్టిక్ని కరగకుండా తీయాలి. ప్లాస్టిక్ కరిగిందంటే నీ కరెక్టర్ వేస్ట్ అయింది. నువ్వు ఎన్ని కరెక్టర్లు అయినా చేయదు, ఆ ప్లాస్టిక్ కరిగిపోతుంది. అర్థమైందా? అది ఎవరికైనా కలుగుతుంది. కరగకుండా ఉండడానికి మనం దానికి తగ్గ పీపీడీ పేస్ట్ అప్లై చేసుకోవాలి. పీపీడీ పేస్ట్ అప్లై చేసుకున్నప్పుడు ఏంటంటే ఓన్లీ హీట్ని రెడ్యూస్ చేస్తుంది. ఆ పీపీడీ పేస్ట్ మీద హీట్ పడి ఆ హీట్ కింద అబ్జర్వ్ చేస్తుంది. ఆ హీట్ తోటే జస్ట్ ఆ లిక్విడ్ హీట్ తోటే కిందది బ్లడ్ క్లియర్ అయినప్పుడు మనం ఆటోమేటిక్గా లిఫ్ట్ చేయాలి.
ఫీమేల్ దీన్ని బ్రూయర్తో మదర్ బోర్డ్ అయితే బ్రూయర్తో తీస్తాం, ఎందుకంటే మనం సాలిడ్ గార్డ్ పెడితే దానికి హీట్ అనేది అబ్జర్వ్ అవుతుంది. డిస్ప్లేకి ఏంటంటే డిస్ప్లే కనెక్టర్కి మనకి ఈజీ వే ఉంటుంది. డిస్ప్లేకి ఎడిషన్ కనెక్టర్స్ ఈ కనెక్టర్ మనం ప్రెస్సింగ్లో డ్యామేజ్ చేసాము, లేదంటే మన కార్సీలో డ్యామేజ్ అయిందో, లేదంటే ఏదో రకంగా డ్యామేజ్ అయింది. ఇది జస్ట్ పీపీడీ పేస్ట్ ఎక్కువ పెట్టుకొని జస్ట్ సాల్వింగ్ 350 380లో పెట్టుకుని జస్ట్ సాల్వింగ్ దీన్ని హీట్ చేసి పైనుంచి ఫ్రీజ్ అవుతుంది ఈజీ. ఇది కూడా చేంజ్ చేయాలి కూడా చేసుకోవచ్చు, నువ్వు ఏమైనా చేంజ్ చేసుకోవచ్చు, నీ టాలెంట్ అంతే. నువ్వు ఏమైనా చేంజ్ చేసుకోవచ్చు, ఈ గ్లాస్ చేంజ్ చేసుకోవచ్చు, ఓసే చేంజ్ చేసుకోవచ్చు, పోలరైజర్ చేంజ్ చేసుకోవచ్చు, రెసిస్టర్ చేంజ్ చేసుకోవచ్చు, రెటీనా చేంజ్ చేసుకోవచ్చు, అన్ని చేంజ్ చేసుకోవచ్చు. నీ స్కిల్ నీ టాలెంట్ అంతే. లైటింగ్ చేంజ్ చేసుకోవచ్చు, ఈ కనెక్టర్ చేంజ్ చేసుకోవచ్చు, ఈ పట్టి మార్చుకున్నదంటే ఏం లేదు, అన్ని చేంజ్ చేసుకోవచ్చు. నీ స్కిల్, నీ ఎక్విప్మెంట్, నీ ఓపిక. జస్ట్ ఇది డ్యామేజ్ అయింది ఈజీ వే. అంటే ఇప్పుడు 15 ఈ కనెక్టర్ డ్యామేజ్ అయింది, దీనికి 1500 పెట్టి కొత్త డిస్ప్లే కొనే బదులు 1000 రూపాయలు పెట్టి కొత్త డిస్ప్లే కొనే బదులు జస్ట్ ఇది ఒకటి చేంజ్ చేసుకోవచ్చు. మనం డ్యామేజ్ డిస్ప్లే నుంచి తీసేసి సేమ్ మెథడ్ పీపీడీ పేస్ట్ అప్లై, సాల్డరింగ్ 350 హీట్ సాల్డరింగ్ జస్ట్ రిమూవ్ చేస్తే వితౌట్ డ్యామేజ్ వచ్చేస్తుంది ప్రాపర్. మళ్ళీ సేమ్ పీపీడీ పేస్ట్ అప్లై, ప్రాపర్ పొజిషన్ కూర్చోబెట్టి హీట్ పెడితే మళ్ళీ యాసిడ్ స్టిక్ అయిపోతుంది. ఈజీ మెథడ్. నువ్వు దీనికి బ్రోయర్ యూజ్ చేయాల్సిన అవసరం లేదు. బ్రోయర్ యూజ్ చేస్తే ఆ హీట్కి ఈ ఫ్లెక్స్ ఓన్లీ పేపర్ ఫ్లెక్స్ ఎగిరిపోతుంది, ఫ్లెక్స్ అవుతుంది, కొట్టుకుంటుంది. ఓన్లీ దీనికి సాల్డింగ్ తోటి జస్ట్ కింద సాల్డింగ్ ఒక పీస్ ఆఫ్ సాల్డింగ్ బోర్డు మీద ఉంటుంది. ఏం కేసు మేల్ కనెక్టర్ దీనికి ఇచ్చి ఫీమేల్ కనెక్టర్ లోపల ఇచ్చినా కూడా, బోర్డుకి ఇచ్చినా కూడా ఇప్పుడు మనకు లోపల ఇది ఇస్తాడు ఛార్జింగ్ సీసీ ఫ్లెక్స్. దానికి ఒకసారి ఫీమేల్ దానికి ఇచ్చి మేల్కి ఇది ఇస్తాడు. ఎంఐలో ఒప్పో మోడల్స్లో వస్తుంది, ఒప్పో ఓల్డ్ మోడల్స్. ఇప్పుడు గ్యాడెట్ చేసినాం కదా, టచ్ కనెక్టర్ అదే ఉంటాం కదా. అప్పుడు ఏం చేస్తాం మనం, ఈ మెథడ్లోనే చేసుకోవాలి. ఫీమేల్ దీనికి ఇచ్చిన 30కి ఇస్తే అదే మెథడ్లో చేసుకోవాలి, బోర్డుకి ఇస్తే బ్రోయర్తో చేయాలి. అది చాలా మళ్ళీ రిస్క్. ఫిమేల్ మదర్ బోర్డ్కి ఇస్తే దాని వెయిట్ ఎక్కువ ఉంది, ఐ మీన్ పవర్ ఎక్కువ ఉండదు, దాన్ని చాలా వీక్ ఉంది. వీక్ ఉన్నప్పుడు ఏం చేసుకుంటే రెండు చాలా ఎక్కువ పెట్టుకొని పీపీడీ పేస్ట్ ఎక్కువ పెట్టుకొని సర్టెన్ బ్రోయర్ ఈవెన్ కింద నుంచి పొజిషన్ అంటే కింద నుంచి తీసేసుకోవాలి. కింద నుంచి పొజిషన్ అంటే ఇక్కడ కాంపోనెంట్స్ ఏమీ లేవు, ఓకేనా? జస్ట్ పొజిషన్, దీని కాంపోనెంట్స్ ఏమి లేవు. ఇక్కడ డిస్ప్లే కనెక్ట్ వచ్చింది, కింద నుంచి షీట్ చేసుకుంటే ఈజీగా వచ్చేస్తుంది. ఈవెన్ ఫీమేల్ కానీ మేల్ కనుక్కున్నారు, పైనుంచి కొడితే ప్లాస్టిక్ డ్యామేజ్ అయ్యింది. కింద నుంచి మనకి ఈజీ పొజిషన్ ఉంది కదా, ఈజీ పొజిషన్ వచ్చినప్పుడు కింద బ్లోవర్ వేసుకుంటే మనం జస్ట్ పైనుంచి ఎంత ఓవర్ హీట్ ఎక్కువ హీట్ అయినా కూడా ప్రాబ్లం లేదు. డైరెక్ట్ లిఫ్టింగ్, డైరెక్ట్ పొజిషన్ మనం జస్ట్ కింద నుంచి హీట్ చేస్తే నీకు ఎటువంటి రిస్క్ లేదు, డ్యామేజ్ లేదు, రిస్క్ లేకుండా ఈజీగా వేసొచ్చు. ఈ టైప్ కనెక్టర్. ఇప్పుడు దీనికి ఈడిచ్చింది బ్యాటరీ కనెక్టర్, ఇది బ్యాటరీ కనెక్టర్, ఇది ఇచ్చింది. ఇప్పుడు దీనికి మనం ఇవ్వాలంటే కింద CPU, కింద నుంచి చేయలేము, కంపల్సరీ పైనుంచే చేయాలి. మళ్ళా ఈ పక్కన ప్లాస్టిక్ ట్యాప్, ప్లాస్టిక్ ఉంది సిమ్స్ లాగా, అంటే దీనికి ప్లేట్ కానీ మన 5 రూపీస్ ప్యాకెట్ 2 రూపీస్ అంటే దీనికి హీట్ తగలకుండా దీన్ని సెట్ చేసుకొని దీనికి హీట్ ఏం అబ్జర్వ్ అవ్వకుండా 5 రూపీస్ ప్యాకెట్ 2 రూపీస్ ప్యాకెట్ సపోర్ట్ తీసుకొని ఓన్లీ దీనికి హీట్ తగలేలాగా మళ్ళీ దీనికి డ్యామేజ్ అవ్వకుండా రిమూవ్ అండ్ ఫిక్స్. ఇది డ్యామేజ్ అయింది. ఈవెన్ కొంతమంది ఏం చేసినప్పుడు తీసినప్పుడు గట్టిగా లాగితే రీపోతుంది, లేదంటే కింద పడినప్పుడు రీపోతుంది, ఆ ఛాన్సెస్ ఉంటాయి. అందుకు రీప్లేస్ చేస్తాను. సిమ్ స్లాట్స్ కూడా పైన నుంచి సేమ్ మెథడ్. ఇది ఏంటంటే ఇవన్నీ ప్రాక్టీస్ చేస్తే మీకు అర్థమవుతుంది. పొజిషన్ ఏదైనా సరే ప్లాస్టిక్ అయితే పీపీడీ పేస్ట్ ఎక్కువ పెట్టుకొని, ఎక్కువ అంటే ఓవర్ ఎక్కువ మళ్ళీ బోర్డు మొత్తం దాన్ని ఓన్లీ ఆ పార్ట్ వరకు ఏదైతే పార్ట్ రీప్లేస్ చేస్తుందో ఆ పార్ట్ వరకే రీప్లేస్ చేయాలి. అర్థమైందా? ప్రతిదీ ఇప్పుడు ఈడ రెడ్ అయితే ఇది అంతా రెడ్ అయింది అనుకో, అవి కూడా డిస్టర్బ్ అవుతుంది. ప్రతిదీ పక్కన పార్ట్ డిస్టర్బ్ అవ్వకుండానే మనం ప్రాక్టీస్ తీయాలి.